어묵만 보이네. 슝. 맛있게 잊어라. 맛있게 잊어라. 그러면 익는 동안 소맥을. 소. 취하려고 먹는 줄이 아니니까 소주를 그냥 넣는다 할 만큼. 하고 맥주가 요만치만 들어갑니다. 요만치만. 오케이. 그래서 그냥 한 모금만 딱. 딱 풀어먹기 좋겠지. 이렇게 거품이 막 이렇게 날 때? 빈속에? 참기름 맛이 나지? 너무 고소해. 쏙. 됐어. 한번 먹어볼까? 익었나? 기졸을 봐. 뜨거우니까. 점심에 해 먹는 요리치고는 굉장히 색깔 있네. 골뱅이 땅. 고소해. 음. 얼마나 큰나큰나하던지 진짜. 바다다, 바다. 어? 이야, 어머. 아유, 맛있다. 입안에 가득 차요. 크니까. 어? 너무 맛있다, 진짜. 아... 팔고 싶다, 팔고 싶어. 진짜 대박이다. 이야... 아유... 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 집에서 저 시간에 백골링에 당해 소맹은 말도 할 수 없는 일이거든. 그렇지. 아유, 이렇게 참기름이 들어갔나. 잘했어. 오늘 저녁 골뱅이탕 난리 나겠네요. 우와, 재미있겠다. 면 가리빅. 가리빅. 이거 참기름을. 진짜 너무 맛있겠다. 진짜 말도 못해요, 이거. 이거 주세요. 면하. 도대체 면들은 왜 이렇게 맛있는 거 보니, 면하. 맞아. 면수야, 면수야. 후... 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 음... 진짜... 그래, 그거. 다 아는 맛. 너무 맛, 그거. 후... 쭉쭉 들어가, 쭉쭉 들어가. 누가 안에서 저렇게 끌어들고 있는 것 같아. 너무 맛있게 드신다. 아이고. 아이고. apprentice. passport. jazz. 琴